సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి మన టెలిగ్రామ్‌లో ఉంటది. అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. ఎక్సలెంట్ వచ్చింది ఫ్రెండ్స్ వీడియో. సూపర్ ఒక లెవెల్‌లో వచ్చింది. సో మన సబ్‌స్క్రైబర్ ఒకతను ఈ వీడియో చెయి బ్రో అని పంపించిండు. సో సూపర్ ఉంది ఫ్రెండ్స్. అందరికీ నచ్చుతుంది. ఈ వీడియో ఆల్రెడీ నేను ఒక 2, 3 నెలల ముందే చేసిన. మళ్ళీ పంపించారు. అది వేరే విధంగా ఉంది. ఇది వేరే విధంగా ఉంది. కానీ సూపర్‌గా వచ్చింది ఫ్రెండ్స్ వీడియో. ఎక్సలెంట్ ఉంది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కనొచ్చిన బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటోస్. మీకు నచ్చిన ఫోటోస్ ఏదైనా ఫోటోస్ కావచ్చు. నేను ఎగ్జాంపుల్‌గా ఈ ఫోటోస్ యాడ్ చేసి చూపిస్తా. సో ఇప్పుడు ఇక్కడ ఈ ఈ ఫోటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటది. కంప్లీట్‌గా లాస్ట్ వరకు ఇదే ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. మొత్తం ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫోటోస్‌ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫోటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్ మొత్తం 5 ఫోటోస్ ఉంటాయి ఫ్రెండ్స్. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో దిగా దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఈ ఫస్ట్ ఎఫెక్ట్ ఒక్కటే ఫోటోకి యాడ్ చేసుకోవాలి. సో ఇక్కడ 8 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటోకి మాత్రమే పేస్ట్ చేసుకోండి. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెకండ్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటో కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా దీన్ని పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి 1, 2, 3 ఫోటోస్ వదిలేసి ఇంకో ఫోటో, సో 3 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ 3 ఫోటోస్ వదిలేసేయండి. ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో కంప్లీట్‌గా చివరి వరకు సేమ్ ఉంటది. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇక్కడ 9 సెకండ్ 29 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ ఇక్కడ 3 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. ఇది కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. ఇలాగే మొత్తం ఫోటోస్‌ని యాడ్ చేసుకోండి. ఎక్కువ ఫోటోస్ ఉన్నాయి. ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సో చూసుకొని యాడ్ చేసుకోండి. సో లాస్ట్ ఫోటో ఇక్కడ 26 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఫస్ట్ నుంచి 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. ఇలాగే యాడ్ చేసుకోండి. సో లాస్ట్ ఫోటో 25 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ 1 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ చిన్న సైజ్ ఫోటో ఉంది కదా! దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ 1, 2, 3 ఫోటోస్ వదిలేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ సేమ్ ప్రాసెస్ 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. ఇది కూడా 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో చిన్న సైజ్ ఫోటో అనేది దాన్ని మాత్రమే పేస్ట్ చేసుకోండి. సో ఇలా చిన్న సైజ్ ఫోటోస్ ఉంటాయి. వాటిని పేస్ట్ చేసుకుంటూ చివరి దాకా వెళ్ళండి ఫ్రెండ్స్. సో కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ఉంటది. ఇలాగే మొత్తం చిన్న సైజ్ ఫోటోస్‌ని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఇదే ఒక్కటే ప్రాసెస్ ఉంటది. 1 బై 1 చివరి వరకు ఒక్క ఫోటోని మిస్ కాకుండా కంప్లీట్‌గా యాడ్ చేసుకోండి ఇలాగే. సో 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కంప్లీట్‌గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. సో ఇక్కడ పేస్ట్ చేసుకోండి. సో ఇంతటితో ఈ ఎఫెక్ట్ కంప్లీట్. సో 26 సెకండ్ 10 మిల్లీ సెకండ్ దగ్గర మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు
4వ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటో సో ఇక్కడ 3వ ఫోటో నుంచి పేస్ట్ చేసుకోవాలి. సో ఇక్కడ 1, 2, 3 ఫోటోస్ వదిలేసేయాలి. మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోవాలి. సో మళ్ళీ సేమ్ 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ఉంటుంది. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి వరకు మొత్తం ఫోటోస్కి సేమ్ ప్రాసెస్ ఉంటుంది. చూసుకొని మంచిగా యాడ్ చేసుకోండి. సో ఇలా కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫోటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఇలా లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. లాస్ట్ 26 సెకండ్ 22 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ 2 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ 1, 2, 3 వదిలేసి ఇంకో ఫోటో పేస్ట్. సేమ్ లాస్ట్ వరకు ఇదే ప్రాసెస్ ఉంటుంది. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. కొంచెం లాంగ్ ఫోటో ఉన్నది దాన్ని మాత్రమే యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే యాడ్ చేసుకోవాలి. సో కంప్లీట్గా ఇదే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. మొత్తం ఫోటోస్ని యాడ్ చేసుకోండి. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. ఇప్పటికే చాలా టైం అయింది. సో ఇక్కడ వరకు 27 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.